안녕하세요, 한사원입니다. 제가 오늘 꿈을 아침에 녹음을 해놨는데, 제가 꿈을 녹음을 한다는 거는 아마 자주 얘기해서 다들 아실 겁니다. 제가 꿈을 녹음해두는 이유가 꿈에서 자꾸 반복적인 상황 또는 반복적인 위치, 스토리가 펼쳐져서 그거를 기록해두는 습관이 생겼어요. 그래서 벌써 몇 년 됐습니다. 매일 꿈을 기록하진 않고 특별히 좀 신기한 꿈? 그런 것만 이제 기록을 해두는데, 근데 꿈을 반복적으로 꾸다 보니까 문득 그런 생각이 들더라고요. 그 마블에 보면은 그 닥터 스트레인지 가장 최근 거에 그런 표현 있잖아요. 꿈은 사실 멀티버스에서 일어나는, 스포일러겠네요. 멀티버스에서 일어나는 그런 실제 사건들이다. 그러니까 꿈이라는 건 사실 허상이 아니라 다 진짜였다. 전 그게 너무 인상적이었어요. 왜냐면 그런 상상을 갖고서 살아왔었거든요. 근데 영화에서 그렇게 표현을 또 해주니까 되게 좋더라고요. 그래서 그 꿈속의 세계들을 많이 기록을 해두는 편인데, 그 중에 제가 가장 인상적인 꿈은 뭐냐면, 인류가 그 식물을 엄청나게 빨리 배양하는 기술을 개발한 거예요. 그래서 어떤 뭐 주사 같은 거를 식물에다가 이제 놔주게 되면은 급성장을 하는 겁니다. 어마어마하게. 그래서 뭐 나무가 어지간한 빌딩보다 훨씬 더 크게 커지기도 하고 이런 거죠. 하나의 나무가 무슨 뭐 63빌딩보다 크고 뭐 롯데타워만 하게 그 정도로 막 커지는 거예요. 근데 그 꿈을 제가 자주 꿨어요. 그런 세계에서는 사람들이 나무 속에 들어가서 살더라고요. 나무 안에다 엘리베이터도 두고, 왜냐면 나무가 너무 크니까, 너무 빨리 자라니까. 그러면 불은 안 나나요. 불 나지 않게 또 그런 장치들을, 뭐 페인트 같은 칠을 또 합니다. 꿈속 시나리오상. 그래서 그 거대한 나무에서 사는 거예요. 일종의 아파트인 거죠. 나무 속을 이제 깎아내가지고, 그리고 그 나무가 한번 쫙 자라고 나면은 이제 그 다음부터는 그냥 나무처럼 아주 천천히 조금씩 바뀌는 수준인 거예요. 그러니까 뭐 계속 나무가 커지면서 그 안에 만든 게 무너지거나 할 염려도 별로 없는 거죠. 그러니까 그런 세계가 되니까 적어도 뭐 이산화탄소 이런 거는 걱정할 필요도 없게 됐어요. 그 세계에서는 나무가 그렇게 빨리 커니까 이산화탄소를 어마어마하게 흡수를 하는 거죠. 그 정도 기술력이 있으니까. 그래서 굉장히 살기 좋은 그런 도시가 되고, 그리고 나무가 그 정도로 크니까 거기서 얻은 그런 자원들을 바탕으로 모든 것들이 다 커졌어요. 그런 건물들도 상상을 초월하게 커지고 그런 시대가 된 거죠. 그리고 빛을 발하는 그런 나무들, 그런 것들도 개발을 해내서 우리가 길가에 이제 가로수 심어 놓는데, 가로수랑 가로등을 다 설치하잖아요. 근데 그 시대에는 가로등이 없어요.
가로수가 빛을 발하니까 너무 좋은 거죠. 근데 저는 그 꿈을 몇 번을 꿨는데 아무리 꿔도 진짜 기가 막히더라고요. 와, 이게 만약에 우리가 어떤 천재 과학자가 그런 식물을 급성장할 수 있는 기술을 발견을 해내고 또는 소위 말해서 한계를 돌파하는 그런 원리를 발견만 해낸다면은 인류 기술이 순식간에 상승을 하겠다. 그런 생각이 든 거죠. 근데 사실 최근에도 그런 일이 있었죠. 실제로. 그게 뭐였냐면은 우리 LK99 이 초전도체 그것도 만약에 그게 진짜였고 그리고 그게 우리 실생활에 들어오기 시작을 했다면 그럼 뭐 바로 뭐 하늘 날아다니고 그래서 뭐 그런 표현 많이 했어요. 친구들하고 우리 석배 형님, 석배님, 석배신 그 개발자님인 이석배님을 우리가 이제 석배 황제님 뭐 이런 식으로 해서 그분은 초전도 양탄자를 타고 강림하신다. 그런 표현도 하고 저 친구들끼리. 그리고 이제 친구들 중에서 그 LK99을 좀 안 좋게 표현한 애가 있는데 이제 걔한테는 너 나중에 이제 우리 석배 형님이 이 대한민국을 지배하실 때가 오면 너는 척결 1순위다. 조심해라. 다 보고 계신다. 막 그런 얘기 했는데 근데 기술이 그렇게 한 번만이라도 변화하면은 사실 많은 게 일어날 수 있다고 생각을 해요. 근데 그런 역사적인 순간들이 사실 멀리 있다고 생각을 하는데 사람들은 멀리 있지가 않아요. 당장 뉴턴 물리학이 없던 시절 1600년대 1700년대 1600년대겠네요. 1600년대만 해도 뭐 농경 우리나라는 1600년 이전에는 뭐 임진왜란 뭐 배 이런 거 다 직접 하고 소위 말해서 산업혁명도 없이 거의 조선시대가 가다 보니까 뭐 엔진 이런 것도 모르고 그런 사회였잖아요. 그런 세상이었다가 불과 300년, 불과 400년 만에 믿을 수 없는 일들이 일어난 거죠. 근데 그전 인류 수만 년 동안은 사실상 큰 이벤트도 없었고 가령 기원 전과 후가 기점이 되는 그런 AD 0년 그때나 뭐 1000년이 지난 AD 1000년 그때나 뭐 별 차이 없잖아요. 근데 지금은 기술 하나가 모든 산업의 기폭제가 돼서 그냥 우리가 살고 있는 세상을 또 한 번 바꿔버릴 수 있다는 게 그게 참 무섭고도 재미난 것 같아요. 그래서 지금 제가 보고 말씀드렸던 그런 꿈들이 그리고 제가 말하지 못한 꿈들이 제가 만약에 나이를 많이 먹었을 때 그런 일들이 만약에 일어날 수 있다면은 그럼 이거는 예지몽이 된 걸까? 그런 생각도 들더라고요. 언젠가 먼 인류가 뭐 일론 머스크 말대로 화성에도 가고 식민지도 만들어내고 그럴 수만 있다면 그런 시대가 오고 다행성종 그리고 다은하종 은하들을 넘나드는 그런 수준까지 간다면 아마 인간의 몸도 여러 가지 형태로 업그레이드를 해서 수백 년도 살게끔 할 텐데 와 그러면은 그때는 제 꿈으로 보지 못했던 더 원대한 미래들이 펼쳐질 수 있다는 게 참 놀라워요.
그래서 사실 우리 모두는 우리 주변의 시대만 볼 수 있잖아요. 근데 당장 저희가 다 전멸하고 100년, 200년, 300년 지나서 한 1000년쯤 지났을 때, 3000년쯤 됐을 때, 3024년을 향해 가고 있을 때 인류는 과연 어떤 모습일까? 뭐 아이언맨처럼 다 날아다니고 있을까? 아니면 뭐 나노슈트를 입고서 다닐까? 상상도 안 되는 거죠. 불과 1000년인데. 불과 1000년 전은 우리가 잘 알잖아요. 근데 불과 1000년 후는 상상도 못하는. 그래서 저는 꿈을 기록해 두고, 그리고 먼 훗날 그 꿈이 제가 죽거나 또는 제 후대에서 그게 이루어진다면 정말로 기가 막히게 즐거울 것 같네요. 무덤에서 일어나서 그러면은 뭐 소위 말하는 예토전생, 나루토에서 나오는 예토전생도 불가능한 일은 아닐 수도 있어요. 뭐 무덤에 있는 그 DNA를 가져다가 다시 빌드를 하는 거죠. 그래서 다시 아기 상운을 만들어내고, 조상님, 저희가 기술력으로 복원을 했습니다. 조상님의 DNA로 조상님을 복원을 했습니다. 조상님이 후대에 전달한 그 꿈이 실제로 이루어졌습니다. 그런 일들이 허무맹랑하기도 한데, 근데 기술의 진보를 생각해보면 또 불가능한 일도 아니겠다라는 생각도 들고, 우리가 생각하는 모든 게 사실은 가능한 일이다, 그런 생각도 들어요. 아직 도래하지 않았을 뿐이다. 그래서 한편으로는 참 오래 한번 살아보고 싶다. 막 사이보그로 몸을 바꿔 끼면서라도 오래 살아서 경험해보고 싶은 거는 이 기술의 변화를 보고 싶어요. 당장 5년 후엔 또 무슨 일이 일어날까? 불과 5년 전 또는 10년 전에는 우리가 인공지능이 뭐 바둑으로 이길 거다, 아니면 이런 식으로 뭐 글을 만들어 줄 거다, 챗 GPT 이런 거 사실 생각하기 힘들었는데 이루어졌잖아요. 전기차도 마찬가지고요. 전기차 테슬라가 그렇게 폭발적으로 올라갈 거라고 사람들은 생각하기 힘들었었고, 그런 거 보면 최대한 오랫동안 살면서 이 지구 컨텐츠를 즐기고 싶어요. 지구라는 행성에서 일어나고 있는 온갖 이벤트들이 너무 즐겁고, 그리고 꿈을 통해서 봤던 것이 그냥 허무맹랑한 순간일 수도 있겠지만, 그게 먼 미래에 일어날 일이라고 생각한다면 또 즐겁기도 하고요. 빨리 생명공학자들, 생물학자 뭐 이런 분들이 열심히 연구하셔서 제가 서두에 말한 그 기술을 구현해 주셨으면 좋겠어요. 아파트 걱정 없이 나무에서 맑은 공기 마시면서 살 수 있는 그런 곳, 거기도 비싸려나? 오히려 더 비싸. 아파트보다 오히려 더 비쌀 수도 있는데, 어쨌든 그런 날이 도래했으면 좋겠습니다.